อันเลขฝันมันแฮงบ่ไปไสเลย เลขฝันแฮงคักเนาะ เออ 2504 นี่แหม นี่ไง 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 แม่นค่ะ 504 เลขฝัน 504 เลยนี่พ่อ 2504 แม่น มันบ่ได้ไปไสเลย แต่ว่าพระอาจารย์เนี่ยมาจับอันสามตัวเนาะ แม่น ไว้ซื้อลอตเตอรี่ดีบ่ดีจะถืกรางวัลที่หนึ่งเลย โอ้ ค่ะ ลอตเตอรี่สองใบหนึ่งสิถืกให้ได้ก็บ่ถืก 550 กับ 540 66 ยังเอาว่า โอ้ มันนั่น มันออก 620 405 เนาะค่ะ แม่น ผู้ใดอยากเฮ็ดบุญเฮ็ดทาน แต่ว่าผู้เพิ่นเฮ็ดบุญมาได้หลาย ได้เป็นล้าน โอ้ เพิ่นว่าสิมาสร้างคอนโดอยู่วัด ถือว่าซั่น ได้ล้านกว่า อ๋อ มันก็ตัวเดียวนี่เนาะ เพิ่นเขียนเอาตัวเดียวนี่เนาะ นี่เนาะ ก็ตัวเดียวนี่เนาะ ก็ส่งไปเพิ่นเนาะ เออ ก็เป็นบุญวาสนาของเพิ่นเนาะ ค่ะ บุญเพิ่นถึง วาสนาเพิ่นถึง แม่น บุญวาสนาเพิ่นถึง ก็ยังอยากได้ถ้วยได้ชาม อยากได้น้ำคือเก่าหั่นล่ะ อยากได้ของใช้ของสอย อ๋อ เพิ่นมาถวายถ้วย แม่น บ่คัน บ่ค่ะ เออ แม่นอยู่ คันญาติโยมมายามก็เอามาอีกก็ได้ บ่เป็นหยัง แต่ว่าผู้ที่เพิ่นถืกหลายๆ นี่ เพิ่นมาทำบุญ คือเพิ่นมาถวายถ้วย มื้อเข้าพรรษาน่ะ มื้อเข้าพรรษา เออ วันนี้เพิ่นก็เลยมาได้ตัวเลข 504 นำพระอาจารย์นี่ไป แม่น แม่น เพิ่นเอาชุดนี้ล่ะ ได้ยินว่าเพิ่นสิมาทำบุญอีกอยู่เนาะค่ะ แม่น แม่นบ่ แม่น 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 แต่ว่า โชคเพิ่นเนาะค่ะ แม่น แต่ว่าโชคเพิ่น แต่ว่าก็ดีใจที่มันเข้าได้ โอ้ย หลายงวดแล้วเนาะพ่อเนาะ 928 605 ติ บาดนี้ ความฝันนี่มันฝันความเดียวกับอ้ายฝันไง อันฝันต่องวดบัดนี้ค่ะ ฝันต่องวดเลย บ่แม่น บ่แม่น ต่องวดเลข ฝันคืน บ่ทันออกนะ ฝันคืนเลข ฝันคืนเลข ก่อนเลขสิออก ฝันมื้อคืนนี่ ฝันมื้อคืนนี่ แต่ว่าพระอาจารย์ก็ได้ว่า คือมันสิเป็นต่องวดไปนำ มันบ่ค่ะ ก็ต่องวดก็ต้องมื้อนี้ เพิ่นฟ้าว จักก็บ่ฮู้ว่า ฝันว่าจังซี่ ตะกี้ก็ฝันว่าป้าแดง ผู้อยู่คำตะกร้าเพิ่นตาย เพิ่นก็มาบอกว่าอยากได้เงินอยากเฮ็ดอยากสร้าง ให้ซื้อ พ.ศ. เกิดเพิ่นเนาะ ค่ะ ก็ 2504 บาดเมียอ้ายผู้ตายนี่ พี่นางเพชรนี่ก็ อันที่มาก็ฝันเกี่ยวกันว่าเขาตีอ้าย อ้ายเกิด พ.ศ. 2504 บาดงวดนี้ฝันว่าจังซี่แหม ฝันว่าเขามาดึงเอาอ้าย พี่นางสิมาเอาอ้ายไปอยู่นำ ข่อยไปทันพอดี ว่าอันพี่อ้าย อันว่ากัน พี่อ้ายฟ้าวขี่รถมาบอก อันไปเอาอ้ายเจ้าไว้แม่ สิไปนำมันอีเพี้ยน อีเพี้ยนมาดึงเอาว่าซั่น ข่อยก็ฟ้าวให้เพิ่นไปดึงอ้ายขึ้น เจ้าสิเอาอ้ายข่อยไปไส เจ้าตายแล้ว เจ้าเป็นผีแล้ว เจ้าสิมาเอาคนไปอยู่นำหยัง เจ้าบ่ได้โตนลูกที่โตนเต้าบ่ สิอยู่จังใด ข่อยว่าจังซี่ เพิ่นสิมาดึงเอา ข่อยก็เลยไปดึงเอาคืนมา เพิ่นก็ฮ้องขึ้นฟ้าไปเลย เพิ่นเป็นผีเนาะ ฮ้องบักแฮงนี่ พี่นางน่ะ ฮ้องบักแฮงหนึ่งบาดนี่ เพิ่นก็บ่ให้ก็บ่เอา บ่ให้ก็บ่เอา เพิ่นว่า ไป ไป อย่ามา อย่ามา คันแม่นข่อยบ่ไปทันนี่อ้ายตายเด้ แต่ว่าข่อยได้ผูกแขนให้อยู่นะ ผูกแขนให้ มาฮอด เออ บาดมื้อนั้นอ้ายก็ฝันคือกัน ฝันเลขจังใด เออ เดี๋ยวจังถาม เนี่ย บาดอ้ายก็ฝันคือกัน บาดนี้อยากให้ไปถามอ้ายก่อน บาดนี้ เออ อ้ายฝันคือกัน อ้ายฝันจังใดที่คือฝัน อ้ายไปทายเอาหน้าเพิ่นโลด โอ้ แต่ว่าเอาอาจารย์ให้มันจบคลิปก่อนหมดแล้ว เออ เอา บาดนี้ผมก็เลยว่า ไปฮอด เบิ่งอ้ายน่ะเหี่ยแตกเหี่ยแตน คืองวดก่อนนั่น คืองวดก่อนฝันว่าเขาตีอ้าย ตีจังหวะ 6 ทุ่มก็สิเซาเนาะ ครับผม ผีบอกคน คนบอกขึ้นเด้อ มันบอก 5005 จังได๋ แม่น ข่อยไป โอ้ย ไปคุ้มดึงเอาอ้าย เจ้าสิตีอ้ายข่อยไปฮอดไส พ.ศ. เดียวกันนี่อาจารย์เนาะ เออ พ.ศ. เดียวกัน บาดนี้ก็เลยอันนั่น เลยไปดึงเอาอ้าย อ้ายก็เลยขึ้นมา ก็เอาใส่รถ เอาใส่รถคันเก่านี่ล่ะ ไอ้แดง บักแดงเฮานี่ล่ะ เอามาเฮียนหายาย ทะเบียนรถมาออกเต็มๆ เลย เออ อันขึ้นก่อนเลยสิออก บาดนี้ ถามอ้ายเมื่อกี้นี่ว่าอายุพี่นางเท่าใด พ.ศ. เกิดเท่าใด เออ ให้พิจารณาเบิ่งเอาเด้อ นี่ล่ะ นี่ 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 โอ้ เนี่ย นี่ 2507 อันนี้ว่าให้เป็นแนวทางไปอ่านอวยเบิ่งซะก่อน เบื้องต้น เบื้องต้น เพราะว่าผู้ฝัน เออ เป็นเบื้องต้น เขียนไว้ก็ได้ คือสิขยายเอาเดี๋ยวนี้ก็ได้ เพราะว่าต้อง เดี๋ยวจังมาเรื่อยๆ ให้ผมเสี่ยงเบิ่งซะก่อน แม่น โอ้ อาจารย์นี่ อาจารย์ให้ไปเบื้องต้นก่อน เพราะว่ามันฝันต่องวด มันก็งามบ่ดี มันบ่งามเลย งามค่ะ แต่ว่า จังว่านั่นล่ะ โอ้ย ไปดึงเอาอ้าย เทิงสิไห้สิฮ้อง พี่นางสิเอาไปอยู่นำ ฝันคัก เอ้า พ.ศ. เดียวกับยายนั่งติ โอ้ งวดก่อนนี่ฝันเกี่ยวผู้ พ.ศ. 2504 ก็ออก เมียเพิ่น 405 เมียเพิ่น โอ้ เมียของอัน โอ้ อ้าย 2504 บาดนี้ผู้อยู่พุ้นก็ 2504 คือกัน ผู้อยู่ตายอยู่พุ้นน่ะ ผู้เพิ่นมาบอกหั่นน่ะ ตัวนี้ แต่บัดนี้ 2507 เป็นของเมีย ของเมีย ผู้ที่ตายแม่นบ่คะ ของเมียอ้ายนี่ เป็นของพี่นางนี่ ตาย 45 เพิ่นสิมาดึงเอาอ้าย บาดนี้ก็เขาเจ้าเลยฟ้าวแล่นขี่รถออกมาบอกข่อยว่าไปเอาอ้ายเจ้าไว้แม่ อันอีเพี้ยนสิมาเอา มันตายแล้ว มันสิมาเอาอ้ายไปอยู่นำจังได๋ ข่อยฟ้าวขี่รถคันนี้ไป ไปเอาญาติเอาอ้ายขึ้น ในฝันนี่แม่นบ่อาจารย์ ในฝัน ฝันเป็นตาย้านคือหยังนี่ยังวะ พี่นางโคมดึงเอา ดึงเอา เทิงไห้เทิงฮ้องอยู่ได้อ้ายไปนำ อาจารย์เอาลองไว้ บาดนี้ช่วงจังหวะนั้นอ้ายก็ป่วยพอดีเด้บัดนี้ อ้ายก็ป่วยพอดี จังว่าข่อยก็บ่ฮู้จักว่าเพิ่นฝันว่าพี่นางมาดึงเอาเด้ จังว่ามาฝันพร้อมกัน ฝันพร้อมกันเนี่ย ฝันว่าเรามาเอาข่อยไปอยู่นำ จังว่า โอ้ย จังว่าเป็นบุญเป็นกุศลได้ไปดึงเอาอ้ายขึ้น ก็เอาอ้ายขึ้นรถคันนี้ล่ะมา กลับขึ้นมาหายาย ยายก็เว้าสู่ยายฟังยามมื้อเช้า มื้อเช้านี่ก็อ้ายมาก็ผูกแขนให้อ้ายเด้อ ให้ขวัญอ้ายขึ้นมา พอดีอ้ายมา บ่ได้ผูกแขน พระอาจารย์ นี่ละ เอา เดี๋ยวเอาขึ้น นี่ล่ะ เบิ่ง เอาเป็นแนวทางเนาะ ครับ นี่นั่นว่าสิ มันเพิ่นบ่ทันได้เสี่ยง บ่ทันได้อันนี้หรอก บ่ทันได้ แม่น อันนี้ให้ไปเป็นแนวทางเพื่อ FC เพิ่นเห็นแล้วเพิ่นนั่นจะเสี่ยงเนาะค่ะ เพิ่นจะไปเที่ยวประเทศนอก มื้อนี้ก็มาแสดงความดีใจนำพระอาจารย์เนาะ ว่าเลขวัดเฮาคือเข้าดีโพดว่าซั่นดอก แต่ก็โชคดีได้ไปเบื้องต้น ไปให้ FC เพิ่นฝัน โอ้ย มื้อนั้นก็ไปพ้อปู่ธุดงค์เนาะ ค่ะ ก็เลยได้ไปส่งปู่ธุดงค์ เกินคาดหมายนี่ ไปพ้อกันได้จังได๋บุญ ค่ะ ก็เลยนิมนต์พระอาจารย์กับปู่ธุดงค์ฉันเพลเนาะค่ะ แม่น มื้อนั้น ปานนี้แมวมันไปขึ้นรถ เบิ่งดูเลขพญาคางคกก็ได้ 53 ปาด 53 ตรงๆ ใส่เบิ่ง เดี๋ยว มื้อใดมันฮ้อน มันหิวน้ำ มันสิออกมาดอก 53 ตรงๆ เลย แม่น เลขพญาคางคก มื้อนั้นถ่ายอยู่เด้เนาะอาจารย์นี่เนาะ ถ่าย ถ่ายอยู่ มื้ออยู่พุ้นก็ถ่ายล่ะ ครับ อยู่ท้องเนาะเนี่ย อยู่ท้องมัน ถ่ายอยู่มื้อนั้นก็ได้ แม่น บอกว่า 35 53 เลย ยังก็เว้ากันไปอยู่มื้อนั้น แต่ห่าคนเห็นเป็น 75 เป็นส่วนหลาย มันก็แล้วแต่ผู้เห็น แต่ว่าพระอาจารย์เพิ่นว่าเป็น 53 เนาะค่ะ พระเพิ่นว่าเพิ่นอยากได้ศาลาเฮ็ดเวียก ว่าซั่น อันแบบนี้ล่ะ แบบศาลายูทูบเฮานี่ล่ะ ค่ะ เพิ่นว่าหม่องหั้นเพิ่นจะถ่ายยูทูบ หม่องนี้มา เพิ่นสิมาเฮ็ดพี้ว่าซั่น เฮ็ดหม่องเฮ็ดงานใหม่ ครับ เฮ็ดหม่องเฮ็ดงานใหม่ว่าซั่น เพิ่นว่า แต่ว่ามีทุนบ่ เออ ก็ไปเรื่อยๆ แล้วผม แม่น ไปเรื่อยๆ ไปเรื่อยๆ อันนี้ แล้วแต่มันเนาะ อย่า อุ้ย โอ้ย มันสิค่อยไปค่อยมาเลย เอาซุงวดซุงวดมานี่ก็โอเคเนาะอาจารย์ แม่นแม่น ค่อยเฮ็ดไปเนาะค่ะ ค่อยสร้าง ตะกี้แฮงบ่เป็นอะไรปานนี้ดอกเนาะ นนทการเนาะ ค่ะ มืด บ่มีไฟเลยค่ะ มนต์ก็ไปหาหญ้า แม่น เดี๋ยวนี้แปนเลี้ยวเข้าไปเห็นหญ้า ไปพากันนำ ตะกี้บ่เห็นหญ้าเด้ บัดนี้เฮาเลี้ยวเข้าไปนี่ ตะกี้บ่มีแสงไฟ คิดง่ายๆ เนาะ อ้อมไปพู้น บัดนี้ย่างไปนี่เป็นฮอดแล้วติค่ะพระอาจารย์ แม่น ย่างไปมันฮอดโลดบาดนี้ ตะกี้ต้องอ้อม แสงไฟ บัดนี้แสงไฟสว่างไสวแล้วบาดนี้ ครับ ครับ แสงไฟสว่างไสวแล้วบาด แต่ว่าบ่มีแต่ไฟฟ้าซั่นล่ะ เออ เป็นไฟแสงอาทิตย์ เออ ก็เริ่มติดติดติดไปก็ได้หลายหม่องแล้วล่ะบาดนี้ เริ่มสว่าง แสงอาทิตย์ก็สว่างแล้วล่ะเนาะค่ะ ก็สว่างอยู่ ดีใจนำผู้เพิ่นโชคเพิ่นหมานเนาะ แม่น เออ พระทาเพิ่นโอนมาให้เติมน้ำมันบิณฑบาต เพิ่นก็ดีใจนำอาจารย์แล้ว จังว่ามายามค่ำยามแลง เดี๋ยวค่ำ โอ้ ยามค่ำยามแลง เพิ่นเลขออกแล้วโทรหาอยู่เด้ โทรหาเจอยู่ โทรอยู่แล้วค่ะ โทร ไปถ่ายคลิปอยู่ค่ะ ก็เลย โอ๊ย แวะเข้าไป เฮือสิค่ำ เฮือพระอาจารย์เพิ่นสิทำวัดบ่ ซั่นนี่ ก็เลยพากันแวะมาลองเบิ่ง ก็เลยเห็นนั่น หมู่เพิ่นถ่ายอยู่ เอาก็ต้อง เฮาไปแสดงความดีใจนำพระอาจารย์ว่าซั่น ก็เลยพากันแวะมา เออ ก็เอาก็ โชคดีได้ต่องวด แม่นแม่น บาดนี้ก็ลองไปถามอ้ายเบิ่ง อ้ายฝันว่าจังได๋ ค่ะ เออ เป็นไปเป็นมา เป็นคือฝันคืนเดียวกัน คือฝันคือกัน ฝันคืนเดียวกันเลยแม่นบ่ค่ะ แต่สิแม่นตัวจังมาบ่หากัน เฮ้ย คือมั่วหน้าด้าน เดี๋ยวขอเบิ่งตัวเลขอีกนะคะ พระอาจารย์ โทษครับ ไปเลย ค่ะ ไปเลย นี่เนาะค่ะ พระอาจารย์เพิ่นให้เบื้องต้นก่อนต่องวดเลยนะคะ เอาไปเสี่ยงเบิ่ง เดี๋ยวแอดก็จะมาตามต่ออีกว่าพระอาจารย์เพิ่นจะฝันหยังเพิ่มเติมบ่เนาะค่ะ